హాయ్ హలో వ్యూవర్స్ అందరికీ నమస్తే. మన వీడియోలో చూసి ఈ ఇంటి ఓనర్ కాల్ చేశారు. మా G+2 బిల్డింగ్ సేల్ ప్రమోషన్ వీడియో చేయాలని అడిగారు. వారి కోసం మీకోసం ఈరోజు ఈ అద్భుతమైన G+2 బిల్డింగ్ వీడియో తీసుకురావడం జరిగింది. ఇలాంటి ప్రమోషన్ వీడియోస్ కోసం స్క్రీన్ పైన కనిపిస్తున్న మా నెంబర్కి సంప్రదించండి. ఇక ఈ G+2 బిల్డింగ్ వివరాల్లోకి వెళ్దాం. ఈస్ట్ ఫేస్ గల ఈ బిల్డింగ్ 56x30, 56 ఫేసింగ్ అండి, 30 డెప్త్ అండి. 100% వాస్తుతో కూడిన ఈశాన్యం అండ్ కార్ పార్కింగ్, ఒక కామన్ వాష్రూమ్, 400 ఫీట్స్ గల బోర్ పాయింట్ కూడా మనం ఓనర్ చెప్తున్నారు 24 అవర్స్ వాటర్ ఉంటాయని. అలాగే మున్సిపాలిటీ వాటర్ ట్యాప్ సంపు కూడా ఉందండి. ఇంట్లోకి వెళ్దాం. ఇక మనం చూస్తున్న ఈ హాల్ సైజ్ వచ్చేసి 10x12. చాలా విశాలవంతమైన హాల్ అండి. చాలా అద్భుతంగా ఉంది. పైన పిఓపి, కింద మార్బుల్. టోటల్గా ఈ బిల్డింగ్ లప్పం విత్ పిఓపితో చేయించారండి ఓనర్. చాలా బాగుంది. బిల్డింగ్లో ప్రతి పోర్షన్ పిఓపితో ఉంది అండ్ మంచి లైటింగ్తో పిఓపి చేయించారు. కబోర్డ్స్తో బాగుంది. ఇక ఈ డైనింగ్ హాల్ సైజ్ వచ్చేసి 13x18. చాలా పెద్దగా ఉంది. ఇటు డైనింగ్ హాల్కి అటు హాల్కి సెంటర్ పాయింట్లో టీవీ పాయింట్ ఉందండి. మనము లంచ్ చేస్తూ చూడొచ్చు అండ్ హాల్లో రెస్ట్ తీసుకుంటూ కూడా టీవీ వాచ్ చేసుకోవచ్చు. ఇక కిచెన్ సైజ్ వచ్చేసి 9x12 సైజ్. చాలా పెద్దగా ఉంది ఓపెన్ కిచెన్. ఇంకా కబోర్డ్తో చాలా బాగుంది. అలాగే మీ బడ్జెట్లో వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీకు ఎంత బడ్జెట్లో ప్రాపర్టీ కావాలో కామెంట్ రూపం ద్వారా తెలియజేయండి. ఈ వీడియో నచ్చినట్టయితే లైక్ చేసి మరిన్ని వీడియోలు చేసేలాగా ఎంకరేజ్ చేయండి. ఇక పూజా గదికి చాలా స్పేసెస్గా ఉంది. పూజా గది వచ్చి 4x4. చాలా బాగుంది. నెక్స్ట్ మనం వెళ్దాం చిల్డ్రన్స్ బెడ్రూమ్ వచ్చేసి 9x13 చిల్డ్రన్ బెడ్రూమ్. చాలా బాగుందండి. విత్ పిఓపి రూమ్ కూడా చాలా స్పేసెస్గా ఉంది. ఈ చిల్డ్రన్స్ బెడ్రూమ్కి అటాచ్డ్ ఇండియన్ వాష్రూమ్ అండి. ఇక మనము నెక్స్ట్ వచ్చేసి మాస్టర్ బెడ్రూమ్లోకి వెళ్దాం. మాస్టర్ బెడ్రూమ్ సైజ్ వచ్చేసి 10x13.
10x13 మాస్టర్ బెడ్రూమ్ అండి, విత్ కప్బోర్డ్స్ తోటి చాలా బాగా చేపించుకున్నారు ఓనర్. మనం చూస్తున్నాము ఈ మాస్టర్ బెడ్రూమ్కి వెస్ట్రన్ అటాచ్డ్ వాష్రూమ్ అండి. చూడొచ్చు, చాలా బాగుందండి. భగత్ నగర్లోని భగత్ సింగ్ స్టాచ్యూకి 300 మీటర్ల దూరంలో ఉన్న ఈ G+2 బిల్డింగ్ వివరాలు, దీని ప్రైజ్, ఓనర్ ఇంకా ఏమేమి ఇస్తున్నాడు అనే విషయాలు మనము ఈ వీడియో లాస్ట్లో చూద్దాం. అప్పటి వరకు కంప్లీట్గా మీరు ఈ వీడియో వాచ్ చేయండి. వాచ్ చేసి మీ అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియజేయండి. ఫస్ట్ ఫ్లోర్లో ఉన్న 2BHKకి మనము వెళ్తున్నామండి. ఇది 2BHK హాల్. ప్రతి పోర్షన్కి 2 అటాచ్డ్ వాష్రూమ్స్. ప్రతిది కూడా నాణ్యతపరమైనదిగా ఉంది అండి. ఇది ఒక ఇండియన్, ఒక వెస్ట్రన్ 2 అటాచ్డ్ వాష్రూమ్స్ ప్రతి పోర్షన్కి ఇచ్చారండి. ఓనర్ చాలా కేర్ఫుల్ తీసుకొని కట్టించాడు ఈ బిల్డింగ్, తెలుస్తుంది. ఇక నెక్స్ట్ వచ్చేసి మనము ఫస్ట్ ఫ్లోర్లో ఉన్న 1BHKకి వచ్చామండి. 1BHKలో హాలు, సింగిల్ బెడ్రూమ్, అటాచ్డ్ వాష్రూమ్.
ఇప్పుడు మనం వెళ్తున్నాం సెకండ్ ఫ్లోర్లో ఉన్న 1 BHK. ఈ 1 BHK కూడా 2 వాష్రూమ్స్, హాలు, పిఓపి, లైటింగ్ చాలా నీట్గా డెకరేట్ చేయించుకున్నాడు ఓనర్. మీరు చూస్తున్నట్టయితే తెలుస్తుంది. ప్రతిదీ ప్లాన్డ్గా, ఓపెన్ కిచెన్స్ చాలా బాగా డిజైన్ చేయించాడు ఇల్లు. బిల్డింగ్కి సంబంధించిన ఏ చిన్న వర్క్ కూడా వదిలిపెట్టకుండా అత్యంత నాణ్యత పరిమాణాలతో ఈ ఇంటి డిజైనింగ్, ఇంటికి మెటీరియల్ అన్నీ ఓనర్ దగ్గరుండి 1 year పాటు చేయించుకున్నాడంట. ఈ ఇంటికి ఓనర్ చెప్తున్న ప్రైజ్ 1,75,00,000. దీంతో పాటుగా 3 ఏసీలు, 2 బెడ్లు, 6 ఫ్యాన్లు, ఒక సోఫా సెట్, ఒక చిమ్నీ, ఒక ప్యూరిఫైడ్ వాటర్ అండ్ 2 గ్రీజర్స్ ఇస్తానని ఓనర్ గారు చెప్పారు. ఈ 1,75,00,000 ఫిక్స్డ్ ప్రైస్ కాదు, నెగోషియబుల్ ఉంటుంది. టేబుల్ క్యాష్ పెట్టి కూర్చొని మాట్లాడితే తగ్గచ్చు. చాలా బాగుంది. నా దగ్గర డబ్బులుంటే నేనే కొనుక్కునేవాడిని, అంత బాగుంది. సో లేట్ చేయకుండా మీకు నచ్చితే విజిట్ చేయండి. స్క్రీన్ పైన కనిపిస్తున్న మా నెంబర్ని సంప్రదించండి. Thank you for watching. Thank you so much. Thank you. మనం చూస్తున్నట్టయితే మెట్ల మీద అందరూ రేకులు వేపిస్తారు, కానీ సిమెంట్ తోటి స్లాబ్ వేయించాడు.